안녕하세요, 뷔입니다. 여러분, 이제 제가 진짜 편한 이런 모습 보여드리려고요. 이제 이 셀프 카메라를 편하게 찍으려고 노력할 텐데요. 이제부터 제가 여러분들에게 하고 싶은 말을 솔직하게 해드릴게요. 정말 옆에 있고요. 다시 알려드릴게요. 이렇게 돈이 쌓이는 거예요. 네. 가방 안에는 가방 선물 받은 거야? 아니요, 예전부터 있었던 가방이고요. 그리고 이거는 제가 자주 쓰는 건 아니지만 그래도 만약에 공기가 좀 쾌쾌하거나 안 좋을 때는 이 향수를 이렇게 위에다 이렇게 뿌려요. 비싼 향수를. 네. 그리고 이거는 제가 요즘에 읽는 책이고요. 지금 몇 장은 이렇게 계속 읽어요. 몇 장씩. 오두막의 편지. 겁정스님이 쓰신 거예요. 그리고 이제 이거는 그밖에 생활 영어들 있죠. 이 생활 영어들을 요즘에 이제 준비를 하고 있어요. 외국에 나가니까 정말 영어가 필수더라고요. 그래서 이렇게 생활 영어를 좀 하고 있어요. 영어 한마디. excuse me. 이게 단 것 같네. 어디서 하는 거예요? VJ 때문에요. 이제 들어가기 전에 진짜 아침 일찍 일어나서 몸이 너무 안 좋아요. 틀어놓은 걸로 쓴 거 아니야, 이렇게? 누나 혀 밑에다 혀 밑에는 바둑알 아니냐? 볼펜이 혀 밑에 들어가? 응. 여기 말이 돼? 가나다라 와와사 걸어서 지금 발음 교정 연습 중이에요. 발음이 많이 새? 새는 건 아닌데요. 거의 그 입을 안 움직이고 말을 해서요. 여러분들도 해보시면 좋아요. 국어 시간이나 문학 시간에 책 읽잖아요. 여러분 그동안 잘 지내셨죠? 잘 지내셨나요? 여러분 그동안 잘 지내셨어요? 쉐비댄스가 월드컵으로 인해 잠시 쉬었지만 그래도 참 기분 좋은 것 같아요. 우리나라가 8강 진출을 했잖아요. 힘드네요 이것도. 안승범님 같아. 형 몇 분 후냐고 좀 물어보세요. 지금 할 거야. 지금 꽤 있어. 핸드폰으로. 금방 한다.
목소리 좀 가다듬고 그냥 나랑 얘기하면 돼. 아, 011 9946. 스타가 있어서 더 좋은 이곳 스타 캡슐. 자, 이번엔 저의 과거를 낱낱이 밝혀줄 분이 기다리고 있는데요. 저 개인적으로는 전화 연결이 좀 안 됐으면 하는 바람도 있는데요. 자, 일단 연결됐으니까 통화나 한번 해볼까요? 여보세요? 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 나야. 아우, 정신이 네. 예. 범민아, 뭐하고 있어? 집에서, 어디 방학을 해가지고, 집에 있어. 너 지금 이거 방송이라 떨리지? 기억나. 떨리진 않고. 너가 좀 긴장을 해야 될 것 같아. 네가 좀 긴장을 해야 될 것 같아. 난 많이 긴장돼 있어. 네. 제 친구가요, 전화 인터뷰를 하는데, 그냥 말만 조금 해주면 되는데, 이렇게 있었어요. 언제 해, 긴장된다. 예. 저도 아까 사실은 무지무지 긴장됐어요, VJ. 하는 건, 이제 정식으로 하는 건 처음이라. 여러분들도, VJ 해보세요. 앞머리. 순서가 지났어. 리허설에 늦어서 못했어요. 이번이 처음인데요. 일찍 와가지고 해야 되는데 전 스케줄 때문에 와, 오늘 스케줄이 아침에만 하나, 둘, 지금 3개. 이따 또 대전을 내려와야 돼요.